from 서영. 여러분 하이. 오늘은 하체 운동을 할 거예요. 오랜만에 하체를 올립니다. 어브덕션 머신을 해요. 저는 보통 어브덕션 머신은 상체를 앞으로 기울이거나 뒤로 기대서 많이 하는 편이었는데 영상을 본 게 있어서 상체를 세우고 하면 윗 엉덩이 그 골반 정렬? 제가 저도 잘 몰라가지고 하여튼 그 부분이 서서 윗 엉덩이에 잘 들어온다고 하더라고요. 그래서 상체를 세우고 한번 해봤어요. 다음은 익스텐션을 합니다. 언젠가부터 하체를 할 때 익스텐션을 꼭 넣는 것 같아요. 그래서 익스텐션을 꼭 하체할 때 하고요. 익스텐션을 할 때 무릎을 들어 올린다는 느낌으로 엉덩이는 꼭 붙이고 합니다. 저는 개수는 10개에서 12개 정도 하는 편인 것 같아요. 다음은 런지를 할 거예요. 오랜만에 스미스에서 한쪽 다리씩 런지를 합니다. 엉덩이 타겟이라서 끝까지 내려가지 않고요. 엉덩이에 느낌이 들어올 때까지만 내려갑니다. 무게 중심은 앞발에 두고요. 뒤쪽 발은 그냥 대고 있다라는 느낌. 근데 개인적으로 별로 느낌이 잘 들어오진 않았던 것 같아요. 스미스에서 하는 것보다 덤벨로 하는 게 조금 더 좋은 것 같아요. 그리고 이거 이름 뭐죠? 이름은 모르겠지만 엉덩이 타겟으로 하는 거랍니다. 이것도 위쪽 엉덩이에 느낌이 들어오는 동작이에요. 저의 요즘 하체는 엉덩이 타겟으로 많이 하는 편이에요. 다음은 저의 최애 엉덩이를 다 채울 수 있는 동작을 할 거예요. 근데 저도 엉덩이 운동을 많이 안 했어서 그런지 이거 느낌을 잘 모르겠더라고요. 역시 운동도 많이 안 하면 까먹는다. 그래서 운동을 열심히 매일 하는 게 중요한 것 같아요. 무게는 너무 무겁지 않은 무게로 했어요. 다음은 저의 최애 이거 이름 뭐죠? 머신 이름이 자꾸 까먹어요. 저는 이 머신은 두 가지 동작을 나눠서 해요. 항상 상체를 거의 세우고 위쪽 엉덩이를 먼저 한 15개 하고요. 되게 작은 무게로 엉덩이에 들어온 느낌을 느끼면서 합니다. 그리고 바로 상체를 좀 들고 한 무릎을 90도까지 숙여서 엉덩이 전체에 들어오는 타겟으로 합니다. 이거 하고 나면
엉덩이를 만지면 뭔가 가득 찬 느낌이 너무 좋아요. 그래서 저의 최애입니다. 이 동작은 저는 매일 하는 것 같아요. 다음은 원레그를 합니다. 사실 이날 뭔가 운동이 잘 안 됐어요. 그래서 되게 좀 여러 가지를 많이 했던 것 같아요. 원레그를 할 때도 저는 반대편 다리는 굽히고 내려가는 편이에요. 그러면 조금 더 엉덩이에 잘 오는 느낌이라서 이렇게 진행을 합니다. 그럼 오늘 하체 끝! from 서영